애들아 모여봐. 내가 신시가지에 매일 이렇게 웨이팅이 있는 승구우동 다녀왔어. 대기번호 18이네? 빡쳐가지고 돈가스까지 주문했어요. 근데 우동보다 돈가스가 더 먼저 나왔는데 여기 돈가스 안 먹으면 약간 손해임. 돈가스가 너무 맛있어. 우동은 어묵우동으로 얼큰한 맛하고 보통 맛하고 두 가지 다 주문했어. 굉장히 깊은 맛의 멸치 육수 베이스가 너무 깔끔했고 면은 또 자가제면이어가지고 진짜 쫄깃쫄깃하고 맛있었어. 취향에 따라서 후추 넣으면 더 맛있는데 이건 좀 많이 넣었거든. 일반도 약간 매운데 얼큰은 더 매워가지고 돈가스 육수 시켜서 입 좀 달래줬다.